ސާމްޕަލްތައް މިވަނީ ސީކުއެންސިންއަށް ފޮނުވާފަ، ދެ ފަހަރު، ތިން ފަހަރު ފޮނުވާފަ، ތިންވަނަ ފަހަރުގެ ރިޒަލްޓްސްތައް އަޅުމެންނަށް މިހާރު މިވަނީ ލިބިފަ. ކޮންމެ ބެޗެއްގެ ވެސް އަޅުމެންނަށް މިހާތަނަށް ފޮނުވެމުން ދިޔައީ 30 ސާމްޕަލް. އޭގެ ތެރެއިން މި އެންމެ ފަހުން ފޮނުވުނު 30 ސާމްޕަލްގެ ރިޒަލްޓް މިހާރު އަޅުމެންނަށް ލިބިފަ މިވަނީ. އެގޮތުން މި ގްރާފުން މި ފެނިވަޑައިގަންނަވަނީ މިހާރު އަޅުމެންނަށް އެންމެ ފަހުން ލިބުނު ރިޒަލްޓްސް، މި އޭގެ ނަތީޖާ. މި ގްރާފަށް ބަލާލާއިރުގަ 20% ސާމްޕަލް މިވަނީ އަލްފާ މި ވޭރިއެންޓް ހުރި ކަމަށް ފެނިފަ. އެއީ ޔޫކޭގަ މިދިޔަ އަހަރު ޑިސެމްބަރގަ ފެނުނު ވޭރިއެންޓް. އޭގެ އިތުރަށް މި ގަދަ ފިޔާތޮށި ކުލައިން ތި ފެނިވަޑައިގަންނަވަނީ ޑެލްޓާ ވޭރިއެންޓް 27%، ސާމްޕަލްތަކުގެ 27%ގެ ޑެލްޓާ ވޭރިއެންޓް ފެނިފަ އެބަހުރި. ދިވެހިންނާ ބޭރު މީހުން ވެސް ހަމަ މީގެ ތެރޭގަ ހިމެނޭ. އެއީ އިންޑިއާގަ އެންމެ ފަހުން މި ފެނުނު ވޭރިއެންޓް، އެންމެ ހަލުވިކަމާއެކު ފެތުރޭ ކަމަށް ފާހަގަކުރެވުނު ވޭރިއެންޓް. ދެން އޭގެ އިތުރަށް ވެސް އެކި ކަހަލަ ބައެއް ތަފާތު ވައްތަރުތައް އެބަހުރި ފެނިފަ. މި ނޫކުލައިން މި ފެންނަ ޖީ ވޭރިއެންޓް 13%، ޖީ އެ ކްލޭޑް އެ ވައްތަރު އެ 13% މި ފެންނަނީ. މީގެ ކުރިން އަޅުމެންނަށް ފޮނުވުނު ސާމްޕަލްތަކުގަ ގިނައިން ފެނިފަ ހުރީ މި ވައްތަރުގެ މި ވައިރަސް. އެހެންވީމަ ރާއްޖޭގަ ވެސް ދަތުރުފަތުރުތައް ކުރިއަށް ދިއުމާ، ދިވެހިން ވެސް ބޭރަށް ދަތުރު ކުރުމާ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ރާއްޖެއަށް ވެސް އިތުރު މީހުން އައުމާ މި ކަންތައްތަކުގެ ތެރޭގަ ހަމަ ދުނިޔޭގެ އެހެން ތަންތަނެކޭ އެއްފަދައިން ރާއްޖޭގަ ވެސް ހަމަ ވޭރިއެންޓްސްތައް، އަލަށް ތައާރަފްވާ ވޭރިއެންޓްސްތައް ވެސް ފެތުރުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މީގެ މި ފާހަގަކުރެވޭ ކަމަކީ އެންމެ ދުނިޔޭގެ ނިސްބަތުގަ އެންމެ ފާހަގަކޮށްލެވުނު، އެންމެ ފަހުން ފާހަގަކުރެވުނު ދެ ވޭރިއެންޓްސް ވެސް ހަމަ ރާއްޖޭގެ ސާމްޕަލްސްގެ ތެރެއިން ވެސް ފެނިފަ ވާކަން. ކުރިއަށް އޮތް ތަނުގަވެސް އަޅުމެން ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއާ ގުޅިގެން ސީކުއެންސިންއަށް ސާމްޕަލްސްތައް ރާއްޖޭން ބޭރަށް ފޮނުވުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނަން. މިއަށްވުރެ އިތުރު ސާމްޕަލްސް ކޮންމެ ބެޗެއްގަ ފޮނުވޭތޯ މިހާރު އަޅުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން އަޅުމެން ކުރިއަށް މިހާރު މި އަޅާފަ ހުރި ފިޔަވަޅުތަކާ ގުޅޭ ލުއިތަކާ ބެހޭގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާނަން. އެހެންނަމަވެސް މި ލުއިތަކަށް ދިޔުމުގެ ކުރިން މި ލުއިތައް އަޅުމެން ދިނުމުގަ ބަލާނެ ކަންތައްތައް ނޫނީ މިހާރުވެސް މި ބަލަމުން ގެންދާ ކަންތައްތަކާ ބެހޭގޮތުން ކުޑަކޮށް ވާހަކަ ދައްކާލަން ބޭނުން. އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން މި ޖެހޭ ކަމަކީ، މި ދޭތެރެއިން އަޅުމެންނަށް ކޭސަސް ވަރަށް ބޮޑަށް، ވަރަށް ބަލި ވަރަށް ހަލުވިކަމާއެކު ފެތުރިގެން ދިޔުމާއެކު ވަރަށް ގިނަ ކޭސް ކޮންމެ ދުވަހަކުވެސް ފެންނަމުން ދިޔުމާ އެއްކޮށް، އަޅުމެންނަށް އާއްމުކޮށް ކުރާ ވަރަށް ކޮންޓެކްޓް ޓްރޭސިން ކުރިއަކަށް ނުގެންދެވުނު، ހުއްޓާލަން އަޅުމެންނަށް ޖެހުނު ކޮންމެސް ވަރަކަށް މާލޭ ސަރަހައްދުގަ. އަދި ހަމަ އެއާއެކު އެކްޓިވް ސަރވޭލަންސް ވެސް އަޅުމެންނަށް ހުއްޓާލަން ޖެހުނު، މަޑުޖައްސާލަން ޖެހިފަ އޮތީ. އެހެން ނަމަވެސް މިހާރު ކޭސްތައް މަދުވަމުން ދިޔުމާ އެއްކޮށް އަޅުމެން މި ދެ ކަންތައް ވެސް ހަމަ އަލުން ކުރިއަށް ފަށައިގެން އެބަ ގެންދަން. ތިބޭފުޅުންނަށް ވެސް ފާހަގަ ކުރެވޭނެ އެކްޓިވް ސަރވޭލަންސް ސާމްޕަލް ނެގުމުގެ ކަންތައްތައް މާލޭގެ މަގުމަތީގަ ވެސް ހަމަ އެކި ހިސާބުތަކުގަ ކުރިއަށް ދަމުން ދާނެ. އަދި މިހާރު ކޮންޓެކްޓް ޓްރޭސިން ވެސް ހަމަ ކޮންމެ ކޭސެއްގެ ފުލް ޓްރޭސިން ކުރިއަށް ދަމުން ދާނެ. މި ގޮތަށް އަޅުމެން ޓްރޭސިން ހުއްޓާލަން ޖެހުމާ އަދި އެކްޓިވް ސަރވޭލަންސް ވެސް މަޑުޖައްސާލަން ޖެހުމުގެ ސަބަބުން ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ކޭސް ފެންނަލެއް މަދުވެގެން ދާނެކަން އަޅުމެންނަށް އެނގޭ. އެއީ އާއްމުކޮށް ވެސް އަޅުމެންނަށް އެންމެ ގިނައިން ބަލިމީހުން މި ފެންނަނީ ޕޮޒިޓިވް މީހެއްގެ ޓްރޭސިންގެ ތެރެއިން އޭނަގެ ކޮންޓެކްޓުން ހޯދައިގެން. އަދި އެހެން ނުފެންނަ މީހުން ދެން އަޅުމެންނަށް މި ފެންނަނީ ރެންޑަމްކޮށް މި ނަގާ ސާމްޕަލްތަކުގެ ތެރެއިން ގިނަ. އެހެންވީމަ މި ދެ ކަންތަކުން އަޅުމެންނަށް ރަނގަޅަށް ކޭސް ހޯދޭނެ. މި ދެ ކަންތައް މަޑުޖައްސާލަން ޖެހުމާއެކު ކޭސް މަދުވި ކަމުގަ ވިޔަސް މި ހަގީގަތުގަ ކޭސްތައް ދަށަށް ދިޔައީ ކަމަކަށް ނުބެލޭނެ. އެހެންވީމަ އަޅުމެން މި ބަލަނީ 80% ކޭސަސްގެ ޓްރޭސިން އެންމެ މަދުވެގެން ކޮންމެ ދުވަހަކުވެސް އެ ދުވަހަކު ފެންނަ ކޭސްގެ ތެރެއިން 80% ކޭސްގެ ޓްރޭސިން 24 ގަޑިއިރު ތެރޭގަ ނިންމަން ޖެހޭނެ ކަމަށް އަދި 48 ގަޑިއިރު ތެރޭގަ ހުރިހާ ކޭސްއެއްގެ ޓްރޭސިން ފުރިހަމަޔަށް ހަމަ ނިމިގެން ދާން ޖެހޭނެ ކަމަށް. އަދި މާލެ ސަރަހައްދުގަ ކުރިއެކޭ އެއްގޮތަށް ރަނގަޅަށް އެކްޓިވް ސަރވޭލަންސް އެކި ހިސާބުތަކުން ނެގެން ވާނެ ކަމަށް. އެ މަދުވެގެން 380 ސާމްޕަލް މާލެ ސަރަހައްދުގަ އާބާދީއަށް ބަލާއިރު މަދުވެގެން 380 ސާމްޕަލް އަޅުމެން ނަގައިގެން ރަނގަޅަށް އެކްޓިވް ސަރވޭލަންސް ކުރިއަށް ގެންދެވޭނެ. ދެން މީގެ އިތުރަށް ހޮސްޕިޓަލްގަ މީހުން އެޑްމިޓް ކުރާ މިންވަރާ، ބަލީގަ މީހުން މަރުވާ މިންވަރު، އަދި ސާމްޕަލް ނަގާ ސާމްޕަލްތަކުގެ ތެރެއިން ޕޮޒިޓިވް ވާ މިންވަރު ދޭ. މި ކަންތައްތައް އަޅުންމެން ބަލާނެ ދަށަށް ގެންގޮސް ހިފެހެއްޓޭތޯ، ކޮންޓެކްޓް ޓްރޭސިން ކުރިއަށް ގެންދާ އިރު، އަދި އެކްޓިވް ސަރވެލެންސް ވެސް ކުރިއަށް ގެންގޮސް ރަނގަޅަށް ކޭސްތައް ހޯދާފަ، އެއާ އެއްކޮށް ހަމަ މި އަދަދުތައް ދަށުގަ ހިފެހެއްޓޭތޯ. ދެން މިހާރު މި ކަންކަން ހުރި ވަރު ކޮންމެސް ވަރަކަށް އަޅުމެން ބަލާލަން، މި 7th ޖޫން ހިސާބުގަ، މާފު ކުރައްވާތި، މި އަޅުމެން އެންމެ ފަހުން މި ޕޮޒިޓިވް ސާމްޕަލް ބަލާލާއިރުގަ 14th ޖޫންގަ، 14 ޖޫންގަ މި މާލެ ސަރަހައްދުގަ ސާމްޕަލް ޕޮޒިޓިވިޓީ މިއިންދީ 7%ގަ. ދެން އެކްޓިވް ސަރވެލެންސް ޕޮޒިޓިވިޓީ ވެސް ގާތްގަނޑަކަށް އެހާ ހިސާބުގަ ހިފެހެއްޓިފަ 12 ޖޫންގަ މިއުޅެނީ 7.2%ގަ. ފްލޫ ސާމްޕަލްސް ޕޮޒިޓިވިޓީ އަދިވެސް މިއުޅެނީ ތަންކޮޅެއް މަތީގަ، 20އަށް ވުރެ މަތީގަ، 23ގަ މިއުޅެނީ މި 2އަކާ 8އަކާ ދޭތެރޭގަ. އެވެސް ކުރިއަށްވުރެ މަދުވެފައިވާކަން އަޅުމެން ފާހަގަކޮށްލަން. އަދި ފްލޫ ކްލިނިކްތަކަށް ދާ މީހުންގެ އަދަދުވެސް ތަންކޮޅެއް މަދުވެފަވާކަން އަޅުމެން ފާހަގަކޮށްލަން. ފަހަރުގަ ވެދާނެ ޕާމިޓް ނަގައިގެން ދާން ޖެހޭތީ ބައެއް ބޭފުޅުން މި ތަންކޮޅެއް ދިޔުން މަދުވަނީ ކަމަށްވެސް. ދެން މި ދޭތެރެއިން އަޅުމެންނަށް ޓްރޭސިން ނުކުރެވި، ޓްރޭސިން ހުއްޓާލަން ޖެހުމާ އެއްކޮށް މިހާރު ފެންނަ ކޭސްތަކުގެ ތެރޭގަ ވަރަށް ގިނަވޭ އެބަ ކޮންޓެކްޓެއް ގޮތަށް އައިޑެންޓިފައި ކުރިން ވެފަ ނެތް ކޭސްތައް. އެހެންވީމަ އަންލިންކްޑް ކޭސަސް ނޫނީ އެހެން ޕޮޒިޓިވް ކޭސްއަކާ ގުޅުމެއް ނެތް ކޭސްތައް ހަމަ ފުދޭވަރަކަށް ގިނަ، 62%ގަ މިހިރީ އިއްޔެގަ ވެސް. ބަލީގަ މީހުން ނިޔާވާ ރޭޓް، ހޮސްޕިޓަލައިޒޭޝަން ރޭޓް މި ދެ މިންގަނޑު މިދަނީ ވަރަށް ބޮޑަށް މިހާރު ވެސް ދަށަށް ދަމުން. ދެން ކޭސްތައް ފެންނަ މިންވަރު އަދިވެސް މި ޕޮޕިއުލޭޝަނަށް ބަލާލާއިރުގަ، ނިސްބަތުން، އާބާދީގެ ނިސްބަތުން ބަލާއިރު ފުދޭވަރަކަށް މަތީގަ އަދި މި އުޅެނީ. މާލެ ސަރަހައްދުގެ އާބާދީ ވެސް ކުޑަވީމަޔާއެކު. އެހެންވީމަ، މިކަންކަމަށް ބަލާފަ، މިކަންކަމަށް އަޅުމެން ކުރިއަށް އޮތް ތަނުގަ މި ލުއިތައް ދެމުން ދާއިރުގަ ވެސް ބަލަމުން ގެންދާނަން. މިހާރު ވެސް މީގެ ތެރެއިން ބައެއް މިންގަނޑުތައް އަދި އެންމެ އެކަށީގެންވާ ވަރަށް ދަށަކަށް އަޅުމެންނަކަށް ނުދޭ. އަދި އެކަށީގެންވޭ ކޮންޓެކްޓް ޓްރޭސިން ރަނގަޅަށް ކުރިއަށް ގެންގޮސް، އަދި އެކްޓިވް ސަރވެލެންސް ވެސް ރަނގަޅަށް ކުރިއަށް ގެންދާ އިރުގަ ސާމްޕަލް ޕޮޒިޓިވިޓީ ވެސް އަދި އެހެނިހެން މިންގަނޑުތައް ވެސް ކޮންމެސް ވަރަކަށް މައްޗަށް ދިޔުން. އަދި ހޮސްޕިޓަލައިޒޭޝަން ވެސް ކުރިއަށްވުރެ ދަށަށް ގޮސްފަވާ ކަމަށް ވިޔަސް އަދިވެސް އަޅުމެން އެންމެ ހިތްހަމަޖެހޭ ވަރަށް އެއްކޮށް ދަށަށް ގޮސްފައެއް ނުއެއްވޭ. އެހެންވީމަ، އަދިވެސް މި އިންޑިކޭޓަރތައް އަޅުމެން ވަރަށް ހަމަ ހަފްތާއަކަށް އެއްފަހަރު ވަރަށް ގާތުން ބަލަމުން މޮނިޓަރ ކުރަމުން ގެންދާނަން. ދެން ކުރިއަށް އޮތް ދެ ހަފްތާގަ މިހާތަނަށް މިހިރި ރެސްޓްރިކްޝަންސްތަކުގެ ތެރެއިން ގިނަ ކަންތައްތައް ހަމަ އަދިވެސް މިއޮތް ގޮތަށް ކުރިއަށް ދާނެ އިނގޭތޯ. އެހެން ނަމަވެސް، ކޮންމެސް ވަރަކަށް ބައެއް ބަދަލުތައް އައިސްފަ މިވަނީ. ފުރަތަމަ ކަމަކަށް ކާފިއުގެ ވަގުތު މިހާރު މިއޮތީ ހަވީރު 4ކުން ހެނދުނު 8ކަށް. މި ބަދަލުވަނީ ހަވީރު 4ކުން ފަތިހު 4ކަށް. މި ބަދަލާ އެއްކޮށް، ކަސްރަތު ކުރުމަށް ހަމައެކަނި، އެކަނި ކުރާ ކަސްރަތުތަކަށް އިންޑިވިޖުއަލް އެކްސަސައިޒަށް ފަތިހު 4ކުން ހެނދުނު 8ކަށް ޕާމިޓާ ނުލާ ބޭރަށް ނިކުމެ ކަސްރަތު ކުރެވޭނެ. އެހެން ނަމަވެސް، ހެނދުނު 8ކުން ފެށިގެން ހަވީރު 4ކާ ދޭތެރޭގަ މިހާރުވެސް މި ބޭނުންކުރާ ޕާމިޓާ، ހައުސްހޯލްޑް ޕާމިޓާ އެއްކޮށް، ކޮންމެހެން ކުރަންޖެހޭ ކަންކަމަށް ބޭރަށް ނިކުމެވޭނެ. ފިހާރަތަކާ ކެފޭ ރެސްޓޯރެންޓްތައް ހަމަ މިހާރެކޭ ވެސް އެއްގޮތަށް ކާފިއު ނޫން ވަގުތުތަކުގަ އެތަންތަން ރެސްޓޯރެންޓްތަކުން ޓޭކްއަވޭ ހެދޭނެ. ފިހާރަތަކަށް ގޮސް ފިހާރަ ޕާމިޓާ އެއްކޮށް ފިހާރައަށް ގޮސް ފިހާރައިން އެއްޗިހި ގަނެވޭނެ. އަދި މިނޫން ވަގުތުތަކުގަ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް އެފެއާޒުން ކަނޑައަޅުވާފައި ވަގުތުތަކުގަ ޑެލިވަރީ ވެސް ކުރިއަށް ގެންދެވޭނެ. ދެން ބަދަލު މި އަންނަ އެއްކަމަކީ މިސްކިތްތަކަށް، ޖަމާއަތް އަދި ނުފެށުނު ކަމުގަ ވިޔަސް، މާލެ ސަރަހައްދުގެ ހުރިހާ މިސްކިތެއްގަ ވެސް އެކަނި ގޮސް ނަމާދު ކުރެވޭ ގޮތަށް މިސްކިތްތައް ހުޅުވާލެވޭނެ. ސްކޫލްތަކާ އޮފީސްތައް މިހާރު ވެސް ހަމަ ހުރި ގޮތަށް ބަންދުވާނެ. ކުޅިވަރުތައް ވެސް ކުރިން ދެންނެވި އެކަނި ކުރާ ކަސްރަތު އެ ކަނޑައެޅިފައިވާ ގަޑީގަ ފިޔަވާ އެހެން ހުރިހާ ގަޑިއެއްގަ ބަންދުވާނެ. ސެލޫން ނުވަތަ ބޯކޮށާ ތަންތަން މިތަންތަނަށް އަޅުމެން ވަރަށް އަވަހަށް ގައިޑްލައިން އަލުން އާއްމު ކުރާނަން. އާއްމު ކުރީމަ އެ ކޮންމެ ތަނަކުން ވެސް ސަރވިސް ޕްލޭންއެއް އެޗްޕީއޭއަށް ހުށަހެޅީމަ އަޅުމެންގެ ޓީމެއް އެ ޕްލޭން ބަލާފަ އަދި އެތަން އިންސްޕެކްޓް ކޮށްފަ، އެޕޮއިންޓްމަންޓް އުސޫލުން ވަކިވަކި ގަޑިތަކަކަށް ވަކި ބަޔަކަށް ކިޔާ ގޮތަށް އެތަންތަނުން ޚިދުމަތް ދެވޭ ގޮތަށް ހުޅުވާލެވޭނެ ކާފިއު ނޫން ގަޑިތަކަށް. އެހެންނަމަވެސް މިކަން ކުރިއަށް ދާނީ އަދި އަޅުމެންގެ ގައިޑްލައިން އާއްމު ވެގެން އަދި އާއްމު ވުމާ އެއްކޮށް އެއާ އެއްގޮތަށް ތަންތަނުގެ ސަރވިސް ޕްލޭންތައް އަޅުމެންނަށް ހުށަހަޅާ އިންސްޕެކްޝަން ކުރިއަށް ގެންގޮސް އިންސްޕެކްޝަނުން ފާސް ވެގެން މި މަސައްކަތް ކުރިއަށް އޮތް ދެ ހަފްތާގަ ކުރިއަށް ދާނަން. އިތުރަށް ޕްލޭން ހުށަހަޅާނެ ގޮތާ އެއްޗިހި އަޅުމެން ތަފްސީލް އާއްމު ކުރާނެ. ދެން ތަފާތު މިއަންނަ ކަމަކީ ކޮންސްޓްރަކްޝަން މަސައްކަތަށް ވަކި ގައިޑްލައިންތަކަކާ މިހާރުވެސް މި ކަނޑައެޅިފަ ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި ގައިޑްލައިންތަކެއް މިކަހަލަ މަސައްކަތް ކުރިއަށް ގެންދާއިރުވެސް ގައިޑްލައިންތަކާ އެއްގޮތަށް ސިޓީ ކައުންސިލްގެ ހުއްދައެއް ލިބިގެން ކޮންސްޓްރަކްޝަން ބައެއް މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ. މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ހުއްދަ ހޯދުމަށް ސިޓީ ކައުންސިލަށް އެ މަސައްކަތް ކުރާ ސައިޓާ، މަސައްކަތް ކުރާ މީހުންނާ، އެމީހުން ދިރިއުޅޭ ތަނާ މިގޮތަށް މި އިތުރު ތަފްސީލްތަކަކާ އެއްކޮށް ހުށަހެޅީމަ ޕަރމިޓް ލިބޭނެ. ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރުމުގަ އަޅުމެން ހުއްދަ ދިނުމުގަ މި ބެލި އެއްކަމަކީ މީގެ ތެރެއިން މަސައްކަތް ކުރާ ގިނަ މީހުންނަކީ މިހާރުވެސް އެންމެން ވެސް އެއް އެކޮމޮޑޭޝަނެއްގަ މިކްސްކޮށް ތިބޭ ބަޔަކަށް ވާތީވެ. އެހެންވީމަ އެއް އެކޮމޮޑޭޝަނެއްގަ ތިބޭ މީހުން އެއްކޮށް އެއް ސައިޓަށް ގޮއްސަ މަސައްކަތް ކޮށްފަ އަނބުރާ އިތުރު ތަނަކަށް ނުގޮސް ހަމަ އެމީހުން ތިބޭ އެކޮމޮޑޭޝަނަށް އަންނަން ވާނެ. ދެން މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ މަސައްކަތް ކުރުވާ ފަރާތުން ނޫނީ ވަޒީފާ ދޭ ފަރާތުން ޔަގީން ކުރަންވާނެ އެ މަސައްކަތް ކުރާ މީހުންނަކީ އެއްވެސް ވަރަކަށް އައިސޮލޭޝަން ނޫނީ ކަރަންޓީންގަ ތިބި ބައެއް ނޫންކަން. ދެން ދަތުރުފަތުރު، ރާއްޖޭގެ އެތެރޭގަ މިކުރާ ދަތުރުފަތުރަކަށް ކުރިއަށް އޮތް ދެ ހަފްތާގެ އިތުރު ބަދަލެއް ނެތް. މިވަގުތު ދެކުނު އޭޝިޔާގެ ގައުމުތަކުން ރާއްޖެ ދަތުރުކުރާ ފަރާތްތަކަށް ކޮންމެސް ވަރަކަށް ރެސްޓްރިކްޝަންސްތަކެއް އެބަހުރި. މި ރެސްޓްރިކްޝަންސްތައް ލުއި ކުރުމަށް އިތުރަށް އަޅުންމެން ގައިޑްލައިންތަކެއް ތައްޔާރުކޮށްފަ އާއްމު ކުރީމަ އެގޮތަށް އެ މަސައްކަތް، އެކަންކަން ކުރިއަށް ދާނެ. އެހެންނަމަވެސް އަދި މާލޭގެ ހާލަތު މިއޮތް ގޮތުން މާލޭން އަތޮޅުތެރެއަށް ދަތުރު ކުރުމުގެ ކަންކަމަށް ކުރިއަށް އޮތް ދެ ހަފްތާއަށް އަދި އިތުރު ލުޔެއް ދޭ ގޮތަކަށެއް ނުވެންނެ. އެއީ އެހެންވީމަ މިވަގުތަށް އަޅުމެންގެ މިހާރު މިހިރަ ރެސްޓްރިކްޝަންސްތައް ލުއި ދޭން ހަމަޖެހިފަ ހުރި ގޮތަކީ. ދެން އަޅުމެން އިތުރު ކަންތައްތައް ސުވާލުގެ ތެރެއިން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. އަޅުން ސުވާލުތަކަށް މިހާ ހިސާބުން ހުޅުވާލާނަން. ފުރަތަމަ ރިލްވާން ޕީއެސްއެމްގެ ފަރާތުން. އާދެ، ޝުކުރިއްޔާ މަބްރޫކް. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބަ އިނގޭތޯ. ފުރަތަމަ އަހާލާ ހިތްވަނީ ހާއްސަކޮށް މި ކޮވިޑް ކޭސްތައް މާލެ ސަރަހައްދުގަ އިތުރުވާން ފެށުމާއެކު ހާއްސަކޮށް މި ހުޅުމާލޭގަ އިތުރު ފެސިލިޓީއެއް އެޅުމުގެ މަސައްކަތް ސަރުކާރުން ފެށި ދެއްތޯ. މިހާރު އަޅުގަނޑު އަހާލާ ހިތްވަނީ މި ފެސިލިޓީގެ މަސައްކަތް ކިހާ ހިސާބަކަށް ގޮއްސިތޯ، މި ކިހާ މީހުންގެ ޖާގައިގެ ފެސިލިޓީއެއްތޯ އަދި ކިހާ ތާކުތޯ މިތަން އޮޕަރޭޝަނަށް ގެނެވޭ ވާނީ. ދެން ދެވަނަ ސުވާލަކަށް އަހާލާ ހިތްވަނީ ހިޔާ ފްލެޓްތަކާ ގުޅިގެން މަބްރޫކް ފާހަގަ ކުރައްވާފަ ޖުލައި މަހުގެ މެދެއް ހާތާގެ އެގްރިމެންޓްތަކުގަ ސޮއިކުރުމުގެ މަސައްކަތް ފެށޭނެ ކަމަށް ދެއްތޯ. ދެން އަޅުގަނޑު އަހާލާ ހިތްވަނީ ގުރުއަތު ނެގުން މިވަގުތު މިއޮތީ މަޑުޖެހިފަ، ކިހާ ތާކުތޯއޭ މިހާރު ނުނިމި ހުރި ގުރުއަތު ނެގުމުގެ މި ކަންކަން ނިންމާލެވޭވަރު ވާނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ރިލްވާން، ދެވަނަ ތި ކުރެއްވި ސުވާލުގަ އަޅުން ކުރިން ދެންނެވިހެން 14 ޖުލައިގަ އެ އެގްރިމެންޓްތައް ސޮއިކުރަން އެ ފަށަނީ. އެހެންވީމަ އޭގެ ކުރިން ގުރުއަތުގެ ކަންކަން ނިމުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ އެޗްޑީސީން. ދެން ދެވަނަޔަށް ތި ކުރެއްވި ސުވާލު އޮރެންޖް ހިޔާޔާ ގުޅޭ ގޮތުން ދެއްތޯ. ހުޅުމާލޭގަ ހުރި އޮރެންޖް ހިޔާ ފެސިލިޓީ މިހާރު ކޮވިޑް ފެސިލިޓީއެއް ގޮތަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ތި ވިދާޅުވިހެން ސަރުކާރުން ކުރައްވަމުން އެބަ ގެންދަވާ. ރައީސް ވެސް ޒިޔާރަތް ކުރެއްވި ފެސިލިޓީގެ މަސައްކަތްތައް ކުރިއަށް ދާ ގޮތަށް، ގޮތް ބެއްލެވުމަށް. މިހާރު އެ މަސައްކަތް ކުރަމުން އެ ގެންދަނީ ދާއިމީ ފެސިލިޓީއެއްގެ ގޮތުގަ ކުރިއަށް އޮތް، އަންދާޒާއަކީ ކުރިއަށް އޮތް ދެ މަސް ދުވަހުގެ ތެރޭގަ އެ ގެ އަދަދު އެތާ ހުންނާނެ ގޮތެއް އަޅުން އަތަކުއެއް މިވަގުތަކުއެއް ނެތް. އިނގޭތޯ، އެ ތަފްސީލް އަޅުން އަރުވާނަން. ޕާޝަލީ އެގޮތަށް އެކަން އަޅުން މިވަގުތު ދަންނަވަން ދަތީވެސް އެތަނުގެ ލޭއައުޓާ ޕްލޭނާ މިކަންތައްތަކުގެ ވެސް ބައެއް ޑީޓެއިލްސްތައް ވޯކްއައުޓް ކުރަމުން އެ މަސައްކަތް ކުރިއަށް ދާއިރުގަ ވެސް އެބަ ދޭ. އެހެންވީމަ އޭގެ ތަފްސީލެއް އަޅުން ލިބުންހާ އަވަހަކަށް ރިލްވާނަށް އަރުވާނެ. ޔާމިން، ވަން އޮންލައިން. ޝުކުރިއްޔާ މަބްރޫކް. މި ވިދާޅުވެއްޖެ މި ރާއްޖޭގަ ގިނަ ވޭރިއަންޓްތަކެއް އުޅޭ ކަމަށް. ދެން އޭގެ ތެރޭގަ އިންޑިއާ ވޭރިއަންޓާ މި ޔޫކޭ ވޭރިއަންޓް ވެސް އުޅޭ ކަމަށް. ސުވާލަކީ ރާއްޖޭގަ ދެމުން އަންނަ ވެކްސިންތަކުން މި ވޭރިއަންޓްތަކުން އެއްވެސް ރައްކާތެރިކަމެއް ލިބޭތޯ؟ މި ވޭރިއަންޓްތަކުގެ ވާހަކަ ދައްކާއިރު ވައިރަސް މިއުޓޭޓްވެ ރާއްޖޭގަވެސް ވޭރިއަންޓެއް އުފެދުމުގެ ފުރުސަތު އެބައޮވޭ. ދެން މިކަމަށް ކިހާވަރަކަށް ސަމާލުކަމެއް ދެންތޯ؟ ޝުކުރިއްޔާ. މި ވޭރިއަންޓަށް ކިހާވަރެއްތޯ ވެކްސިންގެ ސަބަބުން އެފެކްޓް ކުރަނީ، އެ ދިރާސާތައް ދަނީ އަދިވެސް ހަމަ ދުނިޔޭގެ އެކި ތަންތާނގަ ކުރެވެމުން. އިއްޔެގަ ވެސް ޕަބްލިކް ހެލްތް އިންގްލެންޑުން ވެސް މިކަމާ ގުޅޭ ބައެއް މި ޑޭޓާތައް އާއްމު ކުރެވިފަ. އެސްޓްރާޒެނެކާ ވެކްސިން ވީ ކޮވިޝީލްޑާ އެކައްޗެއް ކަމަށް، އިކުއިވަލަންޓް އެއްޗެއް ކަމަށް ބެލެވޭ އެއްޗެއް. އޭގެ ވެސް ގާތްގަނޑަކަށް 90% ރައްކާތެރިކަން ލިބޭ ކަމަށް އެތަނުގަ ދިރާސާތައް އެބަ ހުރި. މި އެހެން ނަމަވެސް އޮރިޖިނަލް މި ސްޓްރެއިންއާ ވެކްސިން އުފެއްދުމުގަ ބޭނުންކުރި އޮރިޖިނަލް ސްޓްރެއިންއާ ބަލާފަ ކޮންމެސް ވަރަކަށް، 90% މި ދެންނެވީ ސިވިއަރިޓީ ދަށްވުން އިނގޭތޯ. ކޭސްގެ ސިވިއަރިޓީ ދަށްވުން 90%އަށް ދަށްކުރެވޭ ކަމަށް މި ވެކްސިނުން ބަލަނީ. ދެން ބަލި ޖެހުމަށް ކިހާ އިފެކްޓިވްތޯ މިކަންކަން އަދިވެސް ހަމަ ދިރާސާ ކުރެވެމުން އެ ދަނީ އިނގޭތޯ. ދެން ތި ވިދާޅުވިހެން ބަލި ހަލުވިކަމާއެކު ފެތުރޭ ކޮންމެ ތަނެއްގަ ވެސް ހަމަ އިތުރު ވޭރިއަންޓް އުފެދުމުގެ ފުރުސަތު އޮންނާނެ. އެކަން ހުއްޓުވުމަށް ކުރެވޭނެ ކަމަކީ ހަލުވިކަމާއެކު ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުން ވީހާވެސް ބޮޑަކަށް. އެހެންވީމަ އަޅުމެން މި އަޅާ ރެސްޓްރިކްޝަންސް ތަކަކީ، މި އަޅާ ބަލި ކޮންޓްރޯލް ކުރުމަށް އަޅާ ފިޔަވަޅުތަކަކީ ހަމައެކަނި ބަލި ޖެހޭ މީހުންގެ އަދަދު މަދު ކުރުމަށް ކުރާ ކަމެއް އެކަންޏެއްވެސް ނޫން. ހަމަ ތި ވިދާޅުވި ކަހަލަ ނުރައްކާތެރި އިތުރު ވޭރިއަންޓްތައް އުފެދުމުގެ ފުރުސަތުވެސް ކުޑަކުރުމަށް ހަމަ އެޅިގެންދާ ފިޔަވަޅަކަށް ވާނެ. ޝުކުރިއްޔާ ޑޮކްޓަރ ނަޒްލާ. އަޅުން ދެން ފުރުސަތު އަރުވާނަން މާޝާޔަށް ރަސް އޮންލައިންގެ ފަރާތުން. ޝުކުރިއްޔާ. މި އަޅުގަނޑުގެ އަޑު ލިބިލައްވާތޯ؟ އާދެ މާޝާ، ސާފު. އާދެ، މި ފުރަތަމަ ސުވާލު، މި ރޭގަ ރައީސް ވިދާޅުވެފައި މި ހައުސިން ޔުނިޓްގެ ފައިނޭންސް ހަމަޖެހިފައިވާ ކަމަށް. އެއީ ލޯން އެހީތޯ ނުވަތަ ހިލޭ އެހީއެއްތޯ ނުވަތަ ސަރުކާރުގެ ބަޖެޓުންތޯ މިކަން ހަމަޖެހިފައިވަނީ؟ އަދި ޖުމްލަ ކިހާ ވަރެއްތޯ މި ހައުސިން ޔުނިޓްގެ ފައިނޭންސްގެ ގޮތުގަ އެލޮކޭޓް ކުރެވިފައިވަނީ؟ ދެން ޑޮކްޓަރ ނަޒްލާ ވެސް އިންނެވީމަ އަޅުގަނޑު ހަމަ ކޮވިޑާ ގުޅޭ ސުވާލެއް ވެސް ކޮށްލަން ބޭނުންވޭ. މި އަތޮޅުތަކުގެ ރަށްރަށުގަ އަދިވެސް އޮތް އެންމެ ބޮޑު އެއް ޝަކުވާއެއް މި ދުވަހުން ދުވަހަށް ކޮވިޑް ސާމްޕަލް ނަގާ ނަތީޖާ ނުލިބުމުގެ މައްސަލަ. ދެން އެހެން މިކަމާ ބެހޭގޮތުން މި ކޮވިޑް ޓެސްޓް ހެދޭނެ ވަސީލަތްތައް ނެތް ރަށްރަށުގަ ސާމްޕަލްގެ ނަތީޖާ ލިބެން މިހާރު އާއްމުކޮށް ކިހާ ދުވަހެއް ނަގާތޯ؟ ޝުކުރިއްޔާ މާޝާ. ފުރަތަމަ ތިކުރެއްވި ސުވާލުގަ ސަރުކާރުގެ ހައުސިން ޕްރޮޖެކްޓްތައް ޖުމްލަ ގޮތެއްގަ ބަލާ އިރުގަ އެކި ހައުސިން ޕްރޮޖެކްޓްތަކަށް ފައިނޭންސް ކުރަނީ އެކި މޮޑެލްގަ. މިސާލަކަށް މިހާރު މި ފެއްޓިގެން ކުރިއަށްދަނީ ކޮންޓްރެކްޓަރ ފައިނޭންސިން މޮޑެލްގަ ތަރައްގީ ކުރެވޭ ތަނެއް އެޕޯލޯ ކުންފުނީގެ ފަރާތުން ކުރިއަށް ގެންދަނީ. ދެން ހަމަ އިތުރު މިގޮތަށް ހުރި ޕްރޮޖެކްޓްތަކެއް އެބަ ހުރޭ ބޭރުގެ ގައުމުތަކާ އެކީ ކޮންޓްރެކްޓަރ ފައިނޭންސިން މޮޑެލްގަ ޑިވެލޮޕް ކުރާނެ ތަންތަން. ބައެއް ތަންތަން ތަރައްގީ ކުރުމުގަ އިންޓަރނޭޝަނަލީ އަޅުމެން ފައިނޭންޝަލް އިންސްޓްރުމަންޓްތައް އެބަ ބޭނުން ކުރަން. އެހެންވީމަ އެކި މޮޑެލް އެކުލެވޭ ގޮތަށް އެކި ހައުސިން ޔުނިޓް ޕްރޮޖެކްޓްތައް ރޭވިފަ ހުންނާނެ. ދެން ދެވަނަ ސުވާލަށް ޑޮކްޓަރ ފުރުސަތު. އާދެ، މި ޕީސީއާރް ލެބްސް ގާއިމް ކުރުމަކީ އަދި ރަން ކުރުމަކީ އިނގޭތޯ ފުދޭވަރެއްގެ ހަމަ ބޮޑު ޚަރަދެއް ދާ ކަމެއް. މި ދެ ހަފްތާޔަށް ގާތްގަނޑަކަށް ޓެސްޓް ރަން ކުރުމަށް އަތޮޅުތެރޭގެ ބައެއް ލެބްސްތަކުގަ ގާތްގަނޑަކަށް 30 ވަރަކަށް މިލިއަން ރުފިޔާ ވެސް ބައެއް ފަހަރު އެބަ އަރާ ސާމްޕަލްތަކުގެ އަދަދު ދާ ގޮތުން. އެހެންވީމަ އަދި އޭގެ އިތުރުން ހަމަ މި ފައިސާ އެކަންޏެއް ނޫން، ސާމްޕަލްސް ނެގުމާ މި ސާމްޕަލް ރަން ކުރުމަށް ހަމަ ޓްރެއިންޑް މީހުން ވެސް ބޭނުންވާ ކަމެއް މި. އެހެންވީމަ ކޮންމެ ރަށެއްގަ ލެބްސް އަދި ގާއިމް ކުރުމަކީ މިކަމުގެ ހައްލެއް ނޫން. އެހެން ނަމަވެސް އަޅުންމެން ހަމަ މި އަދި ވަރަށް ބޮޑަށް މިކަމުގެ އެމްއެންޑީއެފްގެ އެހީތެރިކަން ވެސް ވާކަން އަޅުމެން ފާހަގަކޮށްލަން. ހަމަ ސާމްޕަލް ނެގުމާ އެކު ސާމްޕަލް ޓްރާންސްޕޯޓްގެ މަސައްކަތްތައް ވެސް އެބޭފުޅުންގެ އެހީތެރިކަމާއެކު މާލެ ގެނެސް ހަމަ ނަތީޖާ ދެއްވުން އެބަދޭ. މީގެ ދުވަސްކޮޅެއް ކުރިން މާލޭގަ ވެސް ހަމަ ކޭސްތައް ގިނަވެގެން ދިއުމާ އެކު ހުރިހާ ލެބަކަށް މި ލިބޭ ސާމްޕަލްސް، ކޮންމެ ދުވަހަކު ޓެސްޓު ކުރަން ލިބޭ ސާމްޕަލްތަކުގެ އަދަދު ގިނަވެގެން ދިޔަ ދުވަސްކޮޅުގަ ޑިލޭތަކެއް އައިސް ހުރިކަމަށް ފާހަގަ ކުރެވޭ، ފުދޭވަރެއްގެ ބޮޑު. އެހެން ނަމަވެސް މިހާރު ބެކްލޮގް ކްލިއަރވެ، ރިޒަލްޓްސްތައް ހަމަ ފުދޭވަރަކަށް އަވަހަށް ލިބެމުންދާކަމަށް. މީގަ ދެން އަތޮޅު ތެރެއިން ސާމްޕަލް ގެނައުމުގަ ދިމާވާ ދައްޗަކީ، މި ޑިލޭ މި އަންނަ އެއް ސަބަބަކީ ބައެއް ފަހަރު މޫސުން ގޯސްވުމުގެ ސަބަބުން ބައެއް ތަންތަނުން ސާމްޕަލް ގެނައުމުގަ ޑިލޭއެއް އަތުވެދާނެ. އެހެން ވެއްޖިއްޔާ އޭގެ ނަތީޖާ ލިބުމުގަސް ޑިލޭއެއް އަތުވެދާނެ. އެހެން ނަމަވެސް ގާތްގަނޑަކަށް ދެ ދުވަސް ނުވަތަ ތިން ދުވަސް ތެރޭގަ ހަމަ އެންމެ ލަސްވެގެން މިހާރު ގިނަ ސާމްޕަލްތަކަށް އަޅުމެންނަށް ނަތީޖާ ފޯރުކޮށްދެވޭނެ. ބައެއް ހާލަތްތަކުގަ ސާމްޕަލް އަންނައިރު އޭގެ ލޭބަލިންގ މައްސަލައެއް އުޅޭ ސާމްޕަލްއެއް ނޫނީ، ސާމްޕަލް ޕެކްކުރުމުގެ މައްސަލައެއް އުޅޭ ކަހަލަ ކަމެއް ވެއްޖިއްޔާ މަދުން ހުރެދާނެ އެއަށްވުރެ ގިނަ ދުވަސްވެފަ ހުންނަ ސާމްޕަލްތައް. އެކަމަށް އާއްމު ގޮތެއްގަ ހަމަ މި ވަރަށް އަވަހަށް ނަތީޖާ ހަމަ ލިބެމުންދާނެ. ޝުކުރިއްޔާ، ޑޮކްޓަރ ނަޒްލާ. އަޅުން ހަމަ އެޑްކޮށްލާނަން ފުރަތަމަ ރިލްވާން ކުރެއްވި ސުވާލުން އޮރެންޖް ހިޔާޔާ ގުޅޭ ގޮތުން، އިންފްރާސްޓްރަކްޗާގެ އަޅުގަނޑަށް ބުނެވުނީ ދެ މަސް ދުވަހުގެ މުއްދަތެއް ނަގާނެ. ދެ މަސް ދުވަހުގެ މުއްދަތެއް ނަގާނެ ކަމަށް އަންދާޒާ ކުރެވެނީ ހުރިހާ މަސައްކަތެއް މާނައަކީ އޮކްސިޖަން ޕައިޕްތައް އެޅުމާ މިކަހަލަ ކަންތައްތައް ނިންމަން. އެހެން ނަމަވެސް، އިންފްރާސްޓްރަކްޗާގެ މަސައްކަތް ތިން ހަފްތާގެ ތެރޭގަ ނިންމޭނެ ކަމަށް އަޅުމެންނަށް އަންދާޒާ ކުރެވިފަ އޮތީ. އޭގެ މާނަޔަކީ ތިން ހަފްތާގެ މުއްދަތުގެ ފަހުން އަޅުގަނޑުމެންނަށް އެތަން ބޭނުން ކުރަން ފެށޭނެ، އޮކްސިޖަން ސިލިންޑަރސް ބޭނުންކޮށްގެން ފެސިލިޓީ ބޭނުން ކުރަން ފެށޭނެ، ހަމަ އެހެން ފެސިލިޓީތައް ވެސް ކުރިން ވެސް ބޭނުން ކުރަމުން އައި ފަދައިން. އެކަމު ވިސްނުމެއް އެބަހުރި އޮކްސިޖަން ޕައިޕް އެޅުމަށް ފެސިލިޓީގަ، ސިލިންޑަރސް މޫވް ކުރުމުގެ ބަދަލުގަ އޮކްސިޖަން ސްޓޭޝަނަކުން ހޮޅި އަޅައިގެން އޮކްސިޖަން ބޭނުން ކުރެވޭ ގޮތަށް ހެދުމަށް. މިކަން ކުރުމަށް ބޭނުންވާ ބައެއް ސާމާނު ރާއްޖޭން ބޭރުން ގެންނަން ޖެހޭތީ އެކަމާ އެކީގަ ދެ މަހުގެ މުއްދަތެއް. އެހެން ނަމަވެސް ފެސިލިޓީގެ އިންފްރާސްޓްރަކްޗަރ އެއަށްވުރެ ކުރިން ނިންމޭނެ ކަމަށް. ދެން އެ ފެސިލިޓީ ވެގެން ދާނީ ކޮވިޑް 19ގެ ތެރޭ އަޅުގަނޑުމެން މި ކުރަމުންދާ ދަތުރުގެ ތެރޭ އިތުރު ރާޅެއް އައިކަމުގަ ވިޔަސް ވެސް އަޅުމެންގެ ކެޕޭސިޓީ ރަނގަޅަށް ހިފެހެއްޓިފަ ހުރުމަށްޓަކާ ބޭނުން ކުރެވޭނެ ފެސިލިޓީއަކަށް. އަފްރާ، އެޓޯލް ނިއުސް. ޝުކުރިއްޔާ މަބްރޫކް އަދި އަނެއް ޑޮކްޓަރ ނަޒްލާ މިހާ ދުވަސްކޮށްފަ ހަމަ އަޅުގަނޑަށް މި މައުލޫމާތު ދެއްވަން ވަޑައިގެން ދެއްވީ ހަމަ ޝުކުރު އަދާކުރަން އިނގޭތޯ. ދެން އަނެއްހެން ޖުމްލަ ގޮތެއްގަ މިއަދު ޕްރެސްގަ މި ފާހަގަކުރެވުނު ކަންތައްތަކަށް ބަލާއިރުގަ މި ވަރަށް ގިނަ ބަޔަކު މިކަން އުފާ ކުރާނެ މި އެކަނި ކަސްރަތު ކުރަން ނިކުމެލަން ފުރުސަތެއް ލިބުނީމަ، ދުޅަހެޔޮ ސިއްހަތުގަ ތިބެން ބޭނުންވާ ފަރާތްތަކަށް. ދެން އަދިވެސް ހަމަ މިފަދަ ލުއިތައް ދިންއިރުގަ ތިބޭފުޅުން ވިސްނަން، މި އާއްމު ރައްޔިތުން ވިސްނަން ޖެހޭނެ ބައެއް ކަންތައްތަކެއް ހުންނާނެތީވެ. އެ ކަންތައްތައް ކީ ކޮބައިތޯ ތަންކޮޅެއް ތަފްސީލުކޮށް ވިދާޅު ދެއްވައިފި ވަރަށް ރަނގަޅު. އެއީ ދެން މިއަދު އަޅުގަނޑުގެ ކޮންސާނަކީ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަފްރާ، ވަރަށް ރަނގަޅު ކަމެއް ތި ފާހަގަ ކުރެއްވީ އިނގޭތޯ. ބައެއް ފަހަރު އަޅުމެން ކޮންމެސް ވަރަކަށް ލުއި ދޭން ފެށީމަ، މި ޖެނެރަލް އިމްޕްރެޝަނެއް އޮވޭ ކަންނޭނގެ މިހާރު ދެން ކޮވިޑް އަނެއްކާވެސް ދިޔައީއޭ ނޫނީ އެ މަދުވީއޭ. މި ކޮވިޑްގެ އެންމެ ފަހުން މިއައި ރާޅަކީ އަޅުމެން މިހާތަނަށް ފެނުނު އެންމެ ސިވިއަ، އެންމެ ގިނަ ކޭސް ފެނުނު އަދި އެންމެ ގިނަ މީހުން ވެސް މީގަ ނިޔާވެގެން ދިޔަ ފަހަރު. އަދި އެންމެ ގިނަ މީހުން ބަލިވެގެން އެޑްމިޓް ވެސް ކުރަންޖެހި ގިނަ މީހުންނަށް ފަރުވާ ވެސް ދޭން ޖެހުނު ފަހަރު. އެހެންވީމަ، މި އަދި އަޅުންމެން އެ ދިޔަ ކަންތައްތައް ހަނދާން ނެތޭހާ ދުވަހެއް ވެސް ނުވޭ ކަންނޭނގެ. ވަރަށް މި ހާލަތު ގޯސްވެއްޖިއްޔާ ހަމަ ވާނެ ގޮތް ކޮންމެސް ވަރަކަށް ޕްރިވިއުއެއްހެން އަޅުންމެންނަށް ފެނިގެން ހިނގައްޖެ. ކުރިއަށް އޮތްތަނުގަވެސް އަޅުންމެން ދެން މި އަބަދު ބައެއް ކަންތައްތައް ހިފަހައްޓައިގެން ތިބުމަކީ ވެސް ވަރަށް ގިނަ އެހެނިހެން ދަތިތައް ވެސް ކުރިމަތި ވާނެ ކަމެއް. އަފްރާ ތި ފާހަގަކުރެއްވި ކަސްރަތު ނުކޮށް ގިނަ ދުވަހު ތިބުމަކީ ވެސް ހަމަ ސިއްހަތަށް އަނެއްކާ އެހެން ގޮތްގޮތުން ސިއްހަތަށް ގެއްލުން ލިބޭނެ ކަންކަން. އަދި އޭގެ އިތުރަށް ހަމަ މީގެ އިޖްތިމާއީ އަދި އިޤްތިޞާދީ ވެސް ވަރަށް ގިނަ ކަންކަން އެބަ ހުރޭ މިއާ ގުޅިފަ. އެހެންވީމަ އަޅުންމެން އަޅުގަނޑުމެންނަށް އެބަ މި ޖެހޭ ވަކި ހިސާބަކުން ކޭސްތައް ކޮންމެސް ވަރަކަށް ލުއި ވީމަ، އިތުރު މިކަހަލަ ކަންކަމަށް ފުރުސަތު ދޭން ހުޅުވާލަން ވެސް. އަބަދު ބަންދުވެގެން އަޅުމެންނަށް ތިބެވޭކަން އެފޯޑެއް ވެސް ނުކުރެވޭނެ. އެހެންނަމަވެސް މިހެން ހުޅުވާލަމުން ދާ އިރުގަ ކޮންމެ ފަހަރަކުވެސް ހަމަ އަޅުމެން ދައްކާ ވާހަކައެއް އެ މިފަހަރުވެސް ހަމަ ފާހަގަ ކުރުން މުހިއްމު ތި ވިދާޅުވިހެން، ކުރިއަށް އޮތް ތަނުގަ ދާ އިރުގަ ހަމަ ކޮވިޑާ އެއްކޮށްކަން އަޅުމެން އުޅެން ޖެހޭނީ އެބަ ހަނދާން ކުރަން ޖެހޭ. އަޅުމެން ދައްކައިފިން މި ހެނދުނު ކަސްރަތު ކުރަން ނިކުންނަން މި ފުރުސަތު އެބަ އޮތްކަން. އެކަމަކު އެ ނިކުންނަ ވަގުތުގަސް ގޭގަ އެއްކޮށް އުޅޭ ބޭފުޅަކާ އެއްކޮށް ދާނަމަ މައްސަލައެއް ނެތް. ދެން އެއްކޮށް ކައިރި ތިބެން. އެހެން ނަމަވެސް އިތުރު ބޭފުޅުންނާ އެއްކޮށް ކައިރިވެ ވާހަކަ ދައްކާ ކަސްރަތު ކުރުމުގަސް އެއްކޮށް ގްރޫޕް ހަދައިގެން ކަސްރަތު ކުރުމަށް މިކަންކަމުން ހަމަ ދުރުވާން ޖެހޭނެ. މި ހިނގަމުން ނޫނީ ދުވާ ނޫނީ އެހެން ވެސް ކަސްރަތު ކުރާ ގަޑިއަކީ މާސްކް ނާޅާ އުޅޭނެ ވަގުތު. އެހެންމަ އެ ވަގުތުތަކުގަ އޯޕަން ތަންތާނގަސް މާ ކައިރީގަ ގިނަ ވަގުތު ވާހަކަ ދައްކަން ތިބެއްޖިއްޔާ ހަމަ ބަލި ފެތުރުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންމަ އެކަމަށް ސަމާލުކަން ދޭން. ތިމާގެ ގޭގަ އެއްކޮށް އުޅޭ މީހަކާ ނޫނީ އެއްކޮށް ކައިރީގަ ހަމަ ކަސްރަތު ނުކުރަން. ދެން އޭގެ އިތުރަށް މި ޕަރމިޓް މިހާރުވެސް މިއޮތީ ދެވިފަ. ކޮންމެ ދުވަހަކުވެސް 4 ގަޑިއިރަށް ކޮންމެ ގެޔަކަށް ވެސް ދެ ޕަރމިޓް މި އޮންނަނީ. ޕަރމިޓް ދީފަ މި އޮންނަނީ ކޮންމެހެން ކުރަން ބޭނުންވާ، މިސާލަކަށް ގެޔަށް ހޯދަން ބޭނުންވާ އެއްޗެހި ނޫނީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ކުރުމުގަ. އެހެންމަ އެ ކަމެއް ކޮށް ނިމުނީމަ އަވަހަށް އިތުރު ތަންތަނަށް ވަޑައި ނުގެން ގެޔަށް ވަޑައިގަންނަވަން ވަރަށް މުހިއްމު. އަދި ފިހާރައަށް މިސާލަކަށް ވިޔަފާރި ކުރަން ވަޑައިގަންނަވާ އިރުގަސް އެ ތަންތަނުގައި ހުންނަ ގައިޑްލައިންސްތަކާ އެއްގޮތަށް އަމަލު ކުރަން، ފިހާރައިގަސް ވަންނަން އޮންނަ އަދަދަށް ނޫން، އެއަށްވުރެން އިތުރަށް ނުވަނުމާ މިކަހަލަ ކަންކަމަށް ހަމަ ސަމާލުކަން ދޭންޖެހޭނެ. އަދި ޚާއްޞަކޮށް ބޭރުގަ އުޅުއްވާއިރު، ބޭރަށް މި ވަޑައިގަންނަވާ ބޭފުޅުން ގިނަ ފަހަރު މި ވަނީ ގޭގަ ހައި ރިސްކް މީހުން މަޑުކޮށްފަ، މި ހައި ރިސްކް ނޫން މީހުން މި ނިކުންނަނީ ބޭރަށް. އެހެން ނަމަވެސް ގޭގަ ތިބޭ ހައި ރިސްކް މީހުންނާ ހަމަޔަށް ބަލި ގެނެސްދޭ ބަޔަކަށް ގިނަ ފަހަރު މި ވަނީ ބޭރަށް ނިކުންނަވާ މި ފަރާތްތައް. އެހެންމަ އެ ފަރާތްތައް ބޭރުގަ އުޅުއްވާ އިރުގަސް މާސްކް ރަނގަޅަށް ހުރިހާ ވަގުތެއްގަސް އަޅުއްވައިގެން އުޅުއްވުމަށް، މީހުންނާ ދުރުގަ ގައިދުރުކަން ބަހައްޓައިގެން އުޅުއްވުމަށް ހަމަ ސަމާލުކަން ދެއްވަން ވާނެ. ދެން މިހާރުވެސް އަޅުމެން ކުރިއަށް އޮތްތަނުގަސް އަދި ގިނަ މީހުން އެއްވުމާ، މި ޕާޓީތައް ބޭއްވުމާ، މިކަހަލަ ކަންކަން މިހިރީ އަދިވެސް މަނާ ކުރެވިފަ. އެހެންވީމަ މިކަންކަން މިގޮތަށް ހަމަ ދެމެހެއްޓުމަށް ސަމާލުކަން ދެއްވަން ވާނެ. ޝުކުރިއްޔާ ޑޮކްޓަރ. އަޅުން ފުރުސަތު އަރުވާނަން ނަޖާހުއަށް މިހާރު ނޫހުގެ ފަރާތުން. ނަޖާހުގެ އަޑު އަޅުމެންނަކަށް މިވަގުތު ނުލިބޭ. އަޖްފާން އަދަދު. ޝުކުރިއްޔާ މަބްރޫކް. އަނެއް އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައިން. ފުރަތަމަ ސުވާލަކީ، ޖުލައިއަށް ހިޔާ ފްލެޓްތަކަށް ވަދެވޭނެ ކަމަށް ވިދާޅުވެއްޖެ. ދެން އޮގަސްޓުގަ އަނެއް ސްކޫލްތަކު އާ އަހަރަކަށް ހުޅުވޭއިރު، ފްލެޓް ލިބުނު އާއިލާތަކު ކުދިންނަށް ސްކޫލްތަކަށް ދިޔުމަށް އޮތީ ކޮންކަހަލަ އޮޕްޝަންތަކެއްތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ހިޔާ ފްލެޓްތަކުގެ އަގު ދަށްކުރުމަށް މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުއިއްޒު މިވަނީ ޕެޓިޝަނެއް ހުށަހަޅުއްވާފަ. އަދި އަގު ދަށްކުރުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށް ވެސް ވިދާޅުވެފަ އެބަވޭ. އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި ފްލެޓްތައް ދިނުމުގެ ކުރިން ފްލެޓްތަކުގެ އަގު ދަށްވާނެތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ތިކުރެވުނު ސުވާލު، އޮގަސްޓް މަހުގެ ތެރޭގަ ސްކޫލް ހުޅުވޭއިރަށް އިންތިޒާމްތައް ރޭވިފަ ހުންނާނެތޯ؟ އަޖްފާން، ފުރަތަމަ ކަމަކަށް ފާހަގަކުރަން ޖެހޭ ކަމަކީ މި ފްލެޓްތައް ލިބޭތާ ޖުލައި މަހުގެ މެދުތެރޭގަ ވަދެވޭ ވަރަށް ނުވަތަ އެ އެގްރިމެންޓްތައް ސޮއިކޮށް ނިމޭނެ ކަމަށް މިއޮތީ. 3 މަހުގެ ގްރޭސް ޕީރިއަޑެއް ދީފަ އެބަ ވޭ. އޭގެ ފަހުން އެތަންތަން އިތުރަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސް ނުވަތަ އެތަންތަން ފުރިހަމަ ކުރުމަށް އެޕާޓްމަންޓްތައް. އޭގެ މާނަޔަކީ އަދި އެކަން ކޮށްފަވާ މައިގަނޑު ސަބަބަކީ ހިޔާ ފްލެޓްތައް ހެދިފަ ހުރި ގޮތުން އަދި އެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންގޮސް އޮތް ގޮތުން ރާވާފަ ވަނީ އެއްކޮށް އެތަން ހަދާ ނުނިންމާ އެތަންތަނުގެ ވެރިފަރާތްތަކާ ހަވާލުކުރުމަށް އަދި ކޮމްޕްލީޝަންގެ މަސައްކަތްތަކަކީ އެބޭފުޅުން އަމިއްލައަށް ކުރައްވަން ޖެހޭ ކަމެއް ގޮތުގަ. އެހެންވީމަ، އަދި ޖުލައި މަހުގެ ތެރެއަށް ލިބިގެންނެއް އޮގަސްޓް މަހުގެ ތެރެއަށް ވަދެވޭ ވަރެއް އެތަނަކަށް ނުވާނެ. އެތަން ކޮންސްޓްރަކްޝަންގެ އެތައް މަސައްކަތެއް ހިނގާނެ. އެޕާޓްމަންޓް ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ދޮރުތައް ޖެހުމާ، ރޭލިންގްސްއާ އަދި އިތުރަށްވެސް އެތަންތާ ތެރޭ ކުރަންޖެހޭ މަސައްކަތްތައް ހުންނާނެ. ހަމަ އެކަންކަން ކުރުން ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކުރިއަށް ދާނެ. އޮގަސްޓް މަސް އަންނަންވާއިރަކަށް އެ އިންތިޒާމްތަކެއް ރާވަން ޖެހޭނެހެންނެއް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އެކަންކަމުގެ އިންތިޒާމް ރޭވުމުގެ ކަންތައް ޕްލޭނިން މިނިސްޓްރީން ކުރިއަށް ގެންދަވާނެ އަދި އިތުރު ސަރުކާރުގެ ވުޒާރާތަކާ ގުޅިގެން. ދެން ފްލެޓްތަކުގެ އަގާ ގުޅޭގޮތުން ހައުސިން މިނިސްޓަރ އެންމެ ފަހުން ވިދާޅުވެފަވޭ، މިއަގުތަކަށް އާދެވިފަ ހުރި ގޮތާ، އެ އަގުތައް އެބޭފުޅުން ހިސާބު ޖައްސަވާފަވާ ގޮތް. މިކަމާ ގުޅުވާ ތި ވިދާޅުވާހެން އިތުރު ވާހަކަފުޅުތަކެއް ދައްކަވާފަވޭ މޭޔަރ ވެސް. އަދި މިކަމުގެ މަޝްވަރާތައް ކުރަން ބޭނުން ކަމަށް ފާހަގަކުރައްވާފަވޭ. ދެން މިކަމުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ، މޭޔަރ ބޭނުންފުޅުވޭ ސަރުކާރުގެ މިކަމުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އެޗްޑީސީ، ހައުސިން މިނިސްޓްރީ، ޕްލޭނިން މިނިސްޓްރީ މަޝްވަރާ ކުރަން އެއީ ކިހިނެއް އައިއްސަ ހުރި އަގުތަކެއްތޯ، އަދި އެކަންކަން ކޮށްފަ ވަނީ ކިހިނެއްތޯ ބެލުމަށް. އެ ޖާގަ އޮންނާނެ. އެހެންނަމަވެސް އަގާ ގުޅޭގޮތުން ވަކި ބަދަލެއް އަންނާނެ އަޅުގަނޑަކަށް މިވަގުތު ދެންނެވޭނެ އިތުރު ވާހަކައެއް ނެތް. އިނގޭތޯ؟ ޝިއުނާ، ދިވެހި ޗެނަލް. ޝުކުރިއްޔާ މަބްރޫކް. އަޅުގަނޑުގެ އަޑު ލިބޭތޯ؟ އާދެ، އަޑު ލިބޭ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މިދައުރުގަ ޖުމްލަ 11,000 ފްލެޓް އަޅާނެ ވާހަކަ ރައީސް ސޯލިހު ރޭ ވިދާޅުވެފަވާއިރު، އޭގެ ތެރެއިން މިދައުރު ނިމުމުގެ ކުރިން މީހުންނަށް ވަދެވޭނެ ވަރު ވާނީ ކިތައް ފްލެޓަށްތޯ؟ ދެން މިހެން މިދެންނެވީ ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސްޕީޑާ މެދު ރައްޔިތުންގެ ވަރަށް ބޮޑެތި ޝަކުވާތަކެއް ދެން ގިނަ ނޫސްވެރިން މިތާ މި ފާހަގަކުރާހެން ނިމިފަ ހުރި ހިޔާ މަޝްރޫއުގެ ފްލެޓްތަކަށް ވެސް ހަމަ ނުވަދެވި މިހާރު ދައުރު ދެބައިވެގެން ދިޔައިރުގަ. ދެން ދެވަނަ ސުވާލަކީ، ހިޔާ ފްލެޓްތަކަށް މީހުން ވަނުމުގެ ކުރިން އެ ސަރަހައްދުގަ ގާއިމްކުރަން ޖެހޭ މުހިއްމު ތަންތަން ކަމަށްވާ މިސްކިތް، ފިހާރަ، ސްކޫލް ފަދަ އެއްވެސް ޒަރޫރީ މަސައްކަތްތަކެއް އެ ސަރަހައްދުގަ ކުރިއަށް ދާތަނެއް ފެނިގެނެއް ނުދޭ. މިކަންކަމާ ގުޅޭ އަޕްޑޭޓެއް ދެއްވިދާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝިއުނާ. ތި ވިދާޅުވާހެން ބޯހިޔާވަހިކަމުގެ ކުރީގެ މަޝްރޫއުތައް ދައުރު ނިމިގެން ދިޔައިރުވެސް ނުނިމި ހުރި ޕްރޮޖެކްޓެއްގެ ވާހަކަ ތި ފާހަގަ ކުރެއްވީ. ހިޔާ މަޝްރޫއުގެ އެތައް މަސައްކަތެއް މިވަގުތުވެސް އަދިވެސް ކުރަން އެތާ އެބަޖެހޭ. އަދި ރައްޔިތުންނާ ހަވާލުކުރަން ނިންމާފަވެސް ވަނީ މުޅިތަން ކޮމްޕްލީޝަނާ ހަމަޔަށް ގެނެސްއެއް ނޫން. އެތަންތަނަށް އެބޭފުޅުން ވަޑައިގެން އިތުރު މަސައްކަތްތަކެއް ކުރައްވަން ޖެހޭ ގޮތަށް. އެއާ ހަމަ ގައިމުވެސް ސަރުކާރުގެ ސިޔާސަތު ތަފާތު. މި ސަރުކާރުން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް ނިންމާފަ ހަވާލުކުރާނީ އެތަންތަން ތައްޔާރު، ކޮންސްޓްރަކްޝަންގެ މަސައްކަތްތައް ނިންމާ އެތަންތަނަށް ވަދެވޭ ހިސާބަށް ގެންދިއުމަށް ފަހުގަ. އެއީ ފުރަތަމަ ތަފާތެއްގެ ގޮތުގަ އަޅުން ފާހަގަކުރަން ބޭނުން ތިގޮތަށް ތި ވާހަކަ ވިދާޅުވީމަ. އޭރު ސަރުކާރުން މަސައްކަތް ކޮށްފަ ހުރި ގޮތަކީ، މި ޕްރޮޖެކްޓްތައް ޖުމްލަ ގޮތެއްގަ މި ހުރިހާ ޕްރޮޖެކްޓެއް އެއްކޮށް ފައްޓައިގެން ގޮސް އެއްކޮށް ނިމުމަށްޓަކާ. ދެން އެކަން ސަރުކާރު ނިމުންއިރުގަ އޭގެ އިންފްރާސްޓްރަކްޗާގެ މަސައްކަތްތައް މި ޝީޓު އެޅުން، ވަށާފާރު ރޭނުން، ބައެއް ކަންކަމަށް ބޭނުންވާ ހޮޅި އެޅުން، ކަރަންޓު އެޅުން ކަހަލަ ކަންކަމެއް ނުނިމޭ. ވަކި ހިސާބަކަށް ގެންދެވިފަ އޮތީ. ދެން މި ސަރުކާރުގެ މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އެ މަސައްކަތްތައް ކުރެވެމުން އައީ. މިހާރު މި ފެއްޓިފަ އޮތީ 1000 ހައުސިން ޔުނިޓްގެ މަސައްކަތް. އޭގެ ތަފްސީލްތައް އަޅުމެން ކުރިން މި އެރުވީ. ދެން މިއަހަރުގެ ތެރޭގަ ޖުމްލަ ރައީސް ކުރިން ފާހަގަ ކުރައްވާފަ ވޭ، ގާތްގަނޑަކަށް 5000 ޔުނިޓްގެ މަސައްކަތް ފެށިގެން ކުރިއަށް ދާނެ. އެތަންތަން ނިމޭ ވަރަކުން ރައްޔިތުންނަށް އެތަންތަނަށް އެގްރިމަންޓް ކުރަމުން އެތަންތަން ދެމުން ދިޔުމުގެ ވިސްނުމެއް ސަރުކާރުގެ ހުރީ. ދެން ތި ވިދާޅުވާހެން 11,000 ހައުސިން ޔުނިޓް މި ދައުރުގެ ތެރޭގަ އެޅުމަށް، އޭގެ ތެރެއިން ބޮޑު ބައެއް މަދު، އޭގެ ތެރެއިން ބޮޑު ބައެއް ހަމަ މި ދައުރުގެ ތެރޭގަ ރައްޔިތުންނަށް ވަދެވޭ ގޮތަށް ނިންމެމުން ދާނެ ކަމަށް ވިސްނަވައިގެން ޕްލޭން ކުރައްވާފަ މިވަގުތު ހުރީ. ދެން ދެވަނަ ތި ފާހަގަ ކުރެއްވި ސުވާލަށް އަޅުގަނޑު އިތުރު ތަފްސީލް ހޯދާލަދޭނަން. ތި ވިދާޅުވާހެން އެ ސަރަހައްދުގަ ދެން ހުންނަން ޖެހޭ ތަންތަން، މިސްކިތްތައް، ސްކޫލްތައް އަދިވެސް އެހެން ބޭނުންތަކަށް މީހުން އާބާދުވާ ތަނެއްގަ ހުންނަން ޖެހޭ ފެސިލިޓީތައް ތަރައްގީ ކުރުމުގަ މިހާރު ގޮސް އޮތް ހިސާބެއް އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ޕްރެސްއެއްގަ ޝިއުނާ ގެނެސްދޭނެ. އަޒާން، ދިޔަރެސް. ޝުކުރިއްޔާ މަބްރޫކް. އަޅުގަނޑުވެސް ދެ ސުވާލުތައް. ފުރަތަމަ ސުވާލަކީ މި އައިޖީއެމްއެޗް އަދި ވިލިމާލެ ހޮސްޕިޓަލްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ސިއްހީ މަސައްކަތްތެރިންނަށް މި ލިބެންޖެހޭ ފްރޮންޓްލައިން އެލަވެންސް ނުލިބޭތާ މިހާރު 6 މަސް ވެއްޖެ ކަމަށް މައުލޫމާތު ލިބެނީ. އެ އެލަވެންސް ނުލިބެނީ ކީއްވެތޯ؟ ދައުލަތުގެ ފައިސާ ނެތީތޯ؟ ދެވަނަ ސުވާލަކީ، ރޭ ރައީސް ޞާލިޙް ވިދާޅުވެފަ އެބަވޭ 11,000 ފްލެޓެއްގެ އަމަލީ މަސައްކަތް ފެށުމުގެ މަރުހަލާގަ އޮތް ވާހަކަ. އަޅުގަނޑު ސުވާލަކީ، މި 11,000 ހައުސިން ޔުނިޓްތަކުގެ ތެރެއިން މި ބޯހިޔާވަހިކަމަށް ބޭނުންޖެހޭ މީހުންނަށް މިދޭ ސޯޝަލް ހައުސިންއަކީ މީގެ ތެރެއިން ކިތަން ހާސް ފްލެޓްތޯ؟ މިއަދު މަބްރޫކް ދެންމެ ތި ވިދާޅުވި އެފޯޑަބަލް ހައުސިންގެ ވެސް ގާތްގަނޑަކަށް 120 އެއީ ކައުންސިލް ހައުސިން ކަމަށް ތި ވިދާޅުވި. އަޅުގަނޑު ބޭނުން ކިޔާދޭން. ކޮބާތޯ އޭގެ ތެރެއިން ކޮމާޝަލް ރޭޓް، ކޮމާޝަލްކޮށް ވިއްކާ ހައުސިން ޔުނިޓާ ދެން ސޯޝަލް ހައުސިން ސްޕެސިފިކްކޮށް އަދަދު ވިދާޅުވެ އޯކޭ. ޔާ. މިހާރު މި ސަރުކާރުން ހައުސިން ޔުނިޓްތައް އެޅުމުގަ ވިސްނާފަ އޮތީ ތިން ކެޓަގަރީއެއްގަ ހައުސިން ޔުނިޓްތައް އެޅުމަށް. އެއީ ތި ވިދާޅުވާހެން ފުރަތަމަ ކެޓަގަރީއަކީ ކައުންސިލް ހައުސިން، ދެން ދެވަނަ ކެޓަގަރީއަކީ އެފޯޑަބަލް ހައުސިން، ތިންވަނަ ކެޓަގަރީއަކީ މިޑް ރޭންޖް ހައުސިން. ދެން މިޑް ރޭންޖްގެ މަތިން ދެން އެ ކޮންޓްރެކްޓަރސް ތަރައްގީ ކުރާ އެހެން ހައުސިން ޔުނިޓްތައް އެ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރޭގަ ހިމަނައިގެންނެއް ނޫން. އަޅުގަނޑަށް އޭގެ އަދަދުތައް މަޑުކޮށް. އަޅުން މިއަދު ޕްރެސް ނިމުމުގެ ކުރިން އަޒާން އެ އަދަދުތައް އަޒާންއަށް ކިޔާލަދޭނަން. މިވަގުތު އަޅުން އަތުގަ އެ އަދަދުތައް ހުންނާނެ. އިރާދަކުރެއްވިޔާ ހަމަ ކުޑައިރުކޮޅެއް ތެރޭ ކިޔާލަދޭނަން. އަޅުން މިވަގުތު ސުވާލެއް ނަގާނަން. އޭ ކުރިން އައިޖީއެމްއެޗްއާ ވިލިމާލޭގެ ފްރަންޓްލައިން އެލަވަންސާ ގުޅޭގޮތުން. އެލަވަންސްގެ މަސައްކަތްތައް ކުރިއަށް ދާގޮތް ވަރަށް ތަފްސީލްކޮށް ވަރަށް ފަހުން ވެސް ހަމަ ވަނީ މި ޕްރެސްގަ މި ފިނޭންސް މިނިސްޓަރ ވެސް ހަމަ ހާމަކޮށްދެއްވާފަ. ދެން މިކަމުގަ ހަމަ އެ ފެސިލިޓީތަކުން މަސައްކަތްކުރާ މުވައްޒަފުން މަސައްކަތް ކުރުމަށްފަހު އެ ފުރަންޖެހޭ ޑީޓެއިލްސްތައް ފޮނުވާފަ ވަކި ޕޯޓަލްއަކަށް އެޅުނީމަ، އެ ފުރަތަމަ އެ އޮންނަ ކޮމިޓީއަކަށް ހުށަހެޅުމަށްފަހު އެ ކޮމިޓީން އެ މި އެލަވަންސް ދޭ މިންގަނޑަށް ފެތޭތޯ ޔަގީން ކުރުމަށްފަހު، އަދި އެ ބޭނުންވާ ހުރިހާ ތަފްސީލްތަކެއް ހުރިތޯ ޔަގީން ކުރުމަށްފަހު، މި ޕޯޓަލްއަށް މި އަޅަން ހުއްދަ ދެނީ. އެހެންމަ އެގޮތަށް ހުއްދަ ދޭ އިރުގަ، މި ދީގެން މިހާތަނަށް ގާތްގަނޑަކަށް 12,000ަށް ވުރެ ގިނަ ސްޓާފުންނަށް މި ސިއްހީ ޚިދުމަތްތެރިންނަށް ފްރަންޓްލައިން އެލަވަންސް ދެވިފަވާ ކަމަށް އަޅުމެންނަށް ހަމަ އެންމެ ފަހު މައުލޫމާތު ލިބިފަ ހުރީ. އެހެންމަ މި ވަކި ތަނެއްގެ ސްޓާފުންގެ ތަފްސީލެއް އަޅުގަނޑުގެ އަތުގަވެސް ނުއެއް ނެތް. އެކަމަކު މި ޖުމްލަކޮށް މިހާ ސްޓާފުންނަށް ހަމަ މި އެލަވަންސް ލިބިފަވާ ކަމަށް އަޅުމެންނަށް ފާހަގަކުރެވެނީ. ޝުކުރިއްޔާ. އަޅުން ދެން ފުރުސަތު އަރުވާނަން އަމްނާ ރާއްޖެ ޓީވީގެ ފަރާތުން. ޝުކުރިއްޔާ މަބްރޫކް. އަޅުގަނޑުގެ ވެސް އެބަ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، މި މިޝްކާގެ މަރުގެ މައްސަލައިގަ ހެލްތު މިނިސްޓަރ އެބަ ވިދާޅުވެފަވޭ އެއް ހަފްތާ ބޭނުންވާ ކަމަށް. މި އެހެންވީމަ މިއަދަށް މިވަނީ އެއް ހަފްތާ ވެފަ. ރިޕޯޓު ކޮބާތޯ އެކަމާ ގުޅިގެން މި ކޭސްގަ އިހުމާލުވި ފަރާތްތަކާ މެދު ފިޔަވަޅު އެޅިފަވޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ގެދޮރުވެރިޔާ ލޯނަށް މި 7 ލައްކަޔާ ހަމަޔަށް ދޭއިރު 6% އިންޓްރެސްޓާއެކު މަހެއްގެ މައްޗަށް ދައްކަންޖެހޭ އަދަދު 30 އަހަރަށް އެބަ އަރާ 1.2 މިލިއަނަށް. މީ އެފޯޑަބަލް ލޯނެއް ކަމަށް ގަބޫލު ކުރައްވަނީ ކިހިނެއްތޯ؟ ދެން ލޯނު ނަގާ ދައްކާނެ. އަމްނާ، 20 އަހަރަށް ނޫންތޯ އޭތި މެކްސިމަމް ދެއްކެނީ؟ 30 އަހަރާ ހަމަޔަށް ކަލްކިއުލޭޓް ކޮށްފިއްޔާމުން އެ އަދަދުގަ އުޅޭނެ އިޝޫއެއް. މައުލޫމާތު އެއްކޮށެއް. ޔާ. އޯކޭ. 20 އަހަރާ ހަމަޔަށް އެކަން ކުރާ އިރުވެސް، ދެން އަޅުން ހިތުން އަސްލު އަމްނާ ކުރައްވަން ތި އުޅުއްވާ ސުވާލަކީ، އެއަށް އިންޓްރެސްޓް އަރާނެ ގޮތުގެ ވާހަކަ، ކޮމްޕައުންޑް ވާ ވާހަކަ، އަދި އެ 20 އަހަރުގެ މުއްދަތަށް ބަހާލީމަ ހަމަ އެހެން ލޯންތަކެކޭ ވެސް އެއްފަދައިން، އެ ނަގާ އަދަދަށްވުރެ އިތުރު އަދަދެއް ދައްކަން ޖެހޭ ކަމުގެ ވާހަކަ އަޅުން ހިތަށް އަރަނީ، ތި ފާހަގަ ކުރައްވަނީ. އެ ކަން އަމްނާ މިހާރު ނަގާ ހައުސިން ލޯނެއް ވިޔަސް މިހާރު ނަގާ އެހެން ލޯނެއް ކަމުގަ ވިޔަސް ކޮންމެސް ގޮތަކަށް ނަގާ އަދަދަށްވުރެ އިތުރު އަދަދެއް ދައްކަން ޖެހޭ ގޮތަށް އޮންނަނީ. ހަމައެކަނި ތަފާތަކީ މިހާރު ތިން ކަމެއް މި ލޯނުގަ ތަފާތުވޭ. ފުރަތަމަ ކަމަކީ، އަތޮޅު ތެރޭގަ، މިފަދަ ހައުސިން ޕްރޮޖެކްޓަކަށް ލޯން ލިބެން ފަށާނެ މީ ފުރަތަމަ ފަހަރު. މިހާރު އޮންނަ ބެންކިން ސިސްޓަމްގެ ތެރެއިން އެކަން ކުރެވޭނެ ގޮތެއް ނޯންނަނީ. ދެވަނަޔަށް، މި ލޯން ސިސްޓަމް ތަފާތުވާ ގޮތަކީ، އިންޓްރެސްޓް ރޭޓު މިހިރީ އާއްމުކޮށް ރާއްޖޭގަ މިހާރު ލިބޭ ލޯންތަކަށްވުރެ އިންޓްރެސްޓް ކުޑަކޮށް. ތިންވަނަ ކަމަކީ، މި އިންޓްރެސްޓް ކުޑަ ލޯނެއްގެ ގޮތުގަ އޮވެ، އެ ލޯން ދައްކަން ލިބޭ މުއްދަތު 20 އަހަރުގެ މުއްދަތަށް ބަހާލުމުގެ ފުރުސަތު އެބަ އޮވޭ 15 އަހަރުން ފެށިގެން 20 އަހަރާ ދޭތެރޭގަ މި ލޯންގެ މުއްދަތު ބަހާލުމުގެ. އެހެންމަ، މިހާރަށްވުރެ މާ އިތުރު މުއްދަތެއް މިލިބެނީ ލޯންތަކަށް ފައިސާ ދެއްކުމަށް. އޭގެ ސަބަބުން ލިބޭ ފަސޭހަތަކެއް އެބަ ހުރޭ. އެންމެ މުހިއްމު އެއް ކަމަކީ މި ލޯން އާއްމު ގޮތެއްގަ މިފަދަ ކަމެއް ކުރާއިރުގަ މި ދިމާވާ މައްސަލަޔަކީ ގެއެއް މިސާލަކަށް އަޅާފަ ހުންނަ ގެއެއް އިތުރަށް ތަރައްގީ ކުރަން ބޭނުންވާނަމަ، ނުވަތަ މަރާމާތެއް ކުރަން ބޭނުންވާނަމަ، އެ ބޮޑު މަރާމާތެއް ކަމުގަ ވަންޏާ، ނުވަތަ އޮތް ބިމެއްގަ، ގެއެއް އަޅަން ކަމުގަ ވިޔަސް މިފަދަ ކަމެއް ކުރާއިރުގަ ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ އަތުގަ އެ އަދަދުގެ ފައިސާ ސޭވް ކުރެވިފަ ނުހުރުން ނުވަތަ އެ ފައިސާ ހޯދުމުގަ ދައްޗެއް ހުރުން އަދި އެ ފައިސާ ލިބިއްޖެނަމަ އަނބުރާ ދައްކަން މި އޮންނަ އުސޫލުގެ ސަބަބުން އަމިއްލަ އާއްމު ދިރިއުޅުމަށް ބޮޑެތި އަސަރުތަކެއް ކުރާ މިންވަރަށް ރީޕޭމަންޓް ހުރުން. މިސާލަކަށް މަހަކު 10,000، 20,000 ދައްކާގެން، އެކަން ކުރެވޭ ގޮތަށް އޮންނަންޏާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންނަށް އެ އެކްސެސިބަލް ފައިނޭންސިން އިންސްޓްރުމަންޓަކަށް ނުވޭ. ނުވަތަ އެބޭފުޅުންނަށް ބޭނުން ހިފޭ ވަރުގެ ވަސީލަތަކަށް ނުވޭ އެބޭފުޅުންގެ ގޭގެ ތަރައްގީ ކުރުމަކަށް. އެހެން ނަމަވެސް، 5,000 ރުފިޔާގެ ތެރޭގަ މި އަދަދު ހިފެހެއްޓިފަ ހުންނާތީ، އަޅުގަނޑުމެންނަށް ވިސްނޭ ގޮތަކީ މި ލޯނަކީ ވަރަށް ގިނަ ފަރާތްތަކަށް، އެ ލޯން ނެގުމަށްފަހުގަ އޭގެ ފައިސާ ދައްކާ ހަލާސް ކުރަން، މިހާރު ހުރި ލޯންތަކާ އަޅާ ބަލާއިރުގަ ބޮޑުތަނުން ފަސޭހަވާ ލޯނަކަށް ވެގެން ދާނެ. އަދި ދެވަނަ ކަމަކީ، މިހާރު މިފަދަ ލޯނެއް ލިބެން ނެތް އެތައް ފަރާތަކަށް ލޯނުގެ ފުރުސަތު ހުޅުވިގެންދާ ލޯނަކަށް މި ލޯން ވާނެ. ދެން، ރިޕޯޓާ ގުޅޭ ގޮތުން ޑޮކްޓަރ ނަޒްލާ. މި އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ ތައްޔާރު ކުރެވުނު ޕްރެލިމިނަރީ ރިޕޯޓަށް ފަހު ހަމަ މިނިސްޓްރީ އޮފް ހެލްތްގެ ކޮލިޓީ ޑިޕާޓްމަންޓުން މިކަހަލަ ހުރިހާ ކޭސަސް ވެސް ބައްލަވާ ޑިޕާޓްމަންޓެއް. އެހެންވީމަ އެބޭފުޅުން އެ މަސައްކަތްތައް ޓީމެއް ނަންގަވައިގެން، ކުރިއަށް ގެންދެވި ވަރަށް ގިނަ މަސައްކަތަށް ފަހު މިހާރު ރިޕޯޓް ވަނީ ފައިނަލައިޒް ކުރެވިފަ. ދެން، އޭގެ އިތުރުން، އޭގެ މައްޗަށް ބިނާކޮށް ދެން، ކުރަން ހުރި ކަންކަން ބެލުމުގެ ކަންތައް މިހާރު ކުރިއަށްދަނީ. ޝުކުރިއްޔާ، ޑޮކްޓަރ ނަޒްލާ. ދެން، އަޒާން ކުރެއްވި ސުވާލަށް. އަޒާން، މި ސުވާލުގެ ޖަވާބު އަޅުން ތަންކޮޅެއް ތަފްސީލްކޮށް ދެން އަނެއް ދުވަހު ގެނެސްދޭނަން. ހަގީގަތުގަ އަޅުން އަތުގަ، އެ ކަރުދާސް އޭގެ ޖުމްލަ ގޮތުގަ މިވަގުތު ނެތީ އިނގޭތޯ. އެހެން ނަމަވެސް، ހައުސިން މިނިސްޓްރީން މިކަން ކުރުމުގަ ގެންގުޅުއްވާފަ އޮތް ވިސްނުމަކީ، މާލޭ ސަރަހައްދުގަ މިހާރު ދިރިއުޅެމުންދާ މީހުންގެ ތެރޭގަ އެކި އެކި ގިންތީގެ ހައުސިންއަށް ޑިމާންޑް އޮތް މިންވަރު ބެލުމަށް އެބޭފުޅުން ސަރވޭ ކުރައްވާފަވޭ. އަދި އެ ސަރވޭ ގެ ނަތީޖާތައް ހުރިގޮތް އަޅާކިޔުމަށް ބޭނުންކޮށްފަވޭ. މިހާރު މި ހެދިފަހުރި ހިޔާ މަޝްރޫއަށް ކުރިމަތިލާފަ ހުރި މީހުންގެ ޑޭޓާ. އެ އަޅާ ބަލާއިރު، ޔަގީންކަމެއް، ޕްލޭނިން މިނިސްޓްރީއަށް ލިބޭ މިހާރު ހައުސިން ޔުނިޓްތައް އެކި ގިންތީގަ، އާމްދަނީ ލިބޭ ފަރާތްތައް ބެހިފަ ހުރި ގޮތް. އޭގެ ތެރެއިން، ކައުންސިލް ހައުސިން ބޭނުންވާ ކިހާ ބައެއްތޯޔާ އަދި އެފޯޑަބަލް ހައުސިން ރޭންޖުގަ، އެބޭފުޅުންގެ އާމްދަނީ ހުންނަނީ ކިހާ ބައެއްތޯޔާ، މިޑްލް އިންކަމްގެ އާމްދަނީ ހުންނަނީ ކިހާ ބައެއްތޯ އެބޭފުޅުން ފާހަގަކޮށްފަވޭ. އަޅުން ހިތުން މިނިސްޓަރ އަސްލަމް، ކުރީގެ ޕްރެސްއެއްގަ ވެސް ހަމަ މި އަދަދުތައް ހުރި ގޮތް ތިބޭފުޅުންނާ ހިއްސާކޮށްފަވޭ ހަމަ ރައީސް އޮފީހުގަ އޮތް ޕްރެސް ކޮންފަރެންސެއްގަ. އެހެންވީމަ އެކަމަށް ބެލުމަށްފަހުގަ އަދަދުތަކެއް ކަނޑައަޅާފަ ވަނީ ޖުމްލަކޮށް ނިމޭއިރުގަ، ކައުންސިލް ހައުސިން ހުންނާނެ އަދަދާ، އެފޯޑަބަލް ހައުސިން ހުންނާނެ އަދަދާ، މިޑް ރޭންޖް ހައުސިން ހުންނާނެ އަދަދާ. އެ އަދަދުތައް އަޅުގަނޑު އަތުގަ ސީދާ މިވަގުތު އޭރު ހެދިފަ އޮތް ރިސާޗާ އެއާ ގުޅުވާ ހެދިފަ ހުރި، ސީދާ ކަނޑައެޅިފަ ހުރި އަދަދުތަކުގެ ކަރުދާހުގެ އެ ގަނޑު އަޅުގަނޑު އަތުގަ މިވަގުތަކު އެއް ނެތް. އެހެން ނަމަވެސް ހަމަ ދެން އަންނަ ޕްރެސް ކޮންފަރެންސެއްގަ އެ އަދަދުތައް އަޅުގަނޑު ކިޔާލަދޭނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. އެއީ މިވަގުތު ހުރި ސުވާލުތަކަކީ. މިހިސާބުން އަޅުގަނޑުމެން ޕްރެސް ކޮންފަރެންސް ނިންމާލަން ހިފާނަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ޑޮކްޓަރ ނަޒްލާ ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް މިހާރު މަދު ނަމަވެސް ލުއިތަކެއް ކޮވިޑް 19ގެ ހާލަތު މިހާރު ގޮސް މިއޮތް ހިސާބުން ދެވޭ ހިސާބަކަށް އަޅުގަނޑުމެންނަށް މިވަނީ އާދެވިފަ. ވަރަށް މުހިއްމު ކަމެއް އެއީ މި ލިބޭ ލުއިތަކުގެ ބޭނުން ހިފުން އެންމެ ރައްކާތެރި ގޮތަށް. އަޅުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، މިހާރު އަނެއްކާވެސް މި އަޅުމެންގެ އެޅިފަހުރި ފިޔަވަޅުތަކަށް އަމަލުކުރަމުންދާ ގޮތުގަ ފެންނަ އެއް ތަފާތަކީ، މާސްކް ނާޅާ އުޅޭ މީހުންގެ އަދަދު ގިނަވޭ، ކާފިއު ގަޑިތަކުގަ ބޭރުގަ އުޅޭ މީހުންގެ ވަގުތު އިތުރުވޭ. އަދި އަޅުމެންނަށް އެނގޭ، މި ވާހަކަ ދެކެވޭ އިރުގަ ގަބޫލު ކުރެވޭ އެއްކަމެއް، އެ ގިނަ ދުވަސް ވާވަރަކަށް ދިމާވާ ދަތިތައް އިތުރުވާ ކަމަށް، އަދި އޭގެ ސަބަބުން ނުކުންނަން ބޭނުން ވާކަން ނުވަތަ އެގޮތަށް އެކަން ކުރަން ބައެއްފަހަރު އެކަން ނުކޮށް ތިބުމަކީ އުނދަގޫ ކަމަކަށް ވެސް އެބަވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ޑޮކްޓަރ ނަޒްލާ މިއަދުވެސް އެ ޕްރެޒެންޓް ކުރެއްވި މައުލޫމާތަށް ބަލާ އިރުގަ، ކޮވިޑް 19 އަޅުގަނޑު މި ކޭސްތައް ދަށްކުރެވުން ކަމުގަ ވިޔަސް، އެ ކޮންމެ ވަގުތެއްގަ ވެސް ކޭސްތައް މައްޗަށް ގޮސްދާނެ ކަމެއް، އެކަންކަމަށް އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ނޭޅި ހުރެއްޖިޔާ. ހަގީގަތަކީ މިހާރުވެސް މާލޭގަ، މާލެ ސަރަހައްދުގަ ވެސް މުޅި ރާއްޖޭގެ ކޭސްތައް މިހިރީ އަޅުގަނޑުމެން ދެވަނަ ރާޅުގަ ހުރި ނިސްބަތުން ބަލާފި ކަމަށް ވަންޏާ ހަމަ ވަރަށް، ނުވަތަ ތިންވަނަ ރާޅުގެ ނިސްބަތުން ބަލާފި ކަމަށް ވަންޏާ ވަރަށް މަތީ އަދަދުތަކެއްގަ. މިފަހަރު އަޅުމެންގެ ކޭސްތައް އެއަށްވުރެ މައްޗަށް ދިޔައީތީވެ މީ ދަށް އަދަދެއް ގޮތަށް އަޅުމެންނަށް ފެންނަ. އެހެންވީމަ ނުރައްކާ މިކަމުގަ އަދިވެސް އެބައޮތް. އަދި މިއަށްވުރެ އަދަދުތައް ތިރިކޮށްގެން ނޫނީ އަޅުމެންނަށް ނިއު ނޯމަލްއަކަށް ދިޔުމަށް އަދި ވިސްނޭކަށްވެސް ނެތް. އެހެންވީމަ، މި ކުރިއަށް އޮތް ދެ ހަފްތާއަކީ މުހިއްމު ދެ ހަފްތާ ގޮތުގަ ދެކިގެން، މި ކުރިއަށް އޮތް ދެ ހަފްތާއަކީ އެ ދެ ހަފްތާގެ ތެރޭގަ ކޭސްތައް ދަށް ކުރެވިއްޖިއްޔާ، އަދި ސިއްހީ ހިދުމަތްތެރިން އެ ދެކެވަޑައިގަންނަވާ ހިސާބަށް މި ނަންބަރުތައް ގެންދެވިއްޖެ ކަމަށް ވަންޏާ، އަނެއްކާވެސް އިތުރު ލުއިތަކެއް ގެނެވޭނެ ދުވަސްތަކެއް ކަމަށް ދެކިގެން މަސައްކަތް ކުރުމަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރެސްގެ ބައިވެރިވެވަޑައިގެންނެވީތީ.